乃是当地富豪，与官家相通，你纵然浑身是罪，一身轻。哎呀，为今之计，只有远走高飞，另谋生路，凭姑爷横涛风流，定有出头之日。 对对对，刘郎，你还是快走吧。 不，三娘，你有孕在身，我怎能撇下不管远走他乡啊，姑爷，姑爷。 刘郎，真是为了我们的孩子，也为了三娘，你更要保重自己，远走高飞呀！ 不，命案一条，非同儿戏。我再走，你那恶兄嫂定会嫁祸于你。我，告关系大，哎呀，许也。哦，哦，哎呀，那是谁？ 啊，三小姐来了。 啊，妹妹，啊，三妹，你怎么来啦？ 我来看望刘郎。可惜你来迟了一步，那刘子元打死了人，逃走了。嫂嫂不要信口胡说，我刘郎前来看守花园，正是他打死了人。 那证据都在。真是人心隔肚皮，我好心派人相问于他，谁知他打死了人，抛弃你，不是逃走了。 刘郎，你怎能撇下三娘，远走高飞了呀？刘去嘛，传宗接代。 公公遗嘱写得明明白白，杀了杀身断尾，家产就要对半开。 对半开？哎呀，怎么还了得啊？ 陈金花神不知鬼不觉。人，我一言为定，说他改嫁出门， 免得皇上不痛。 正巧遇上你亲， 快送三妹上轿。 对，送她上轿。 三妹。三妹。天吃水，夜里磨墨，一天三顿，饱了也不能少。你不该嫁，你不该嫁，就不叫你饭吃，不叫你水喝，看你能撑到什么时候？ 对对对对对，春香，哎，你要日日夜夜地，哎，看着他，盯着他，送着他，看他能撑到什么时候？ 春香，哎，走，哦， 走。家务官。 啊？哎，你这妇人好不巧啊！哦，回禀将军，她违抗娘娘懿旨，不可休得啊！这位夫人。这位夫人。小将军。请问夫人，这飞禽走兽从来有人可怜，你为何对这白兔如此爱怜？要紧了？什么叫要紧了？将军，容禀。话未出口，泪流心伤。10多年苦难，点点滴滴在心上啊。那一年，丈夫从军，我受苦受难在磨房，雷雨夜，我咬断脐带，生下娇儿，取名瑶姬郎。可恨我那个兄嫂，为得家产，竟将娇儿抛身于道。我困在大房，常年相居，不要这样说话。想我丈夫秉性善良，死去不归，定有种种原因。 这夫人良心真好，我更要报答于她。夫人，我替你捎信回去，到京中新家查访。不知你丈夫姓甚名谁？ 姓刘，名子元。 什么？ 他叫刘子元。 啊？怎么是我父帅的名讳？ 小将军，你年庚多少？ 我今年16岁。哎呀，你好好好，我不是你那个没有良心的小畜生。 小将军，你不要责骂于他。 哼，这种不肖之孙，不要是骂他几句，就是打他一顿。亲他。 这是你的伤心事。老爷之心，妾身了然。不过，老爷今天理当高兴些才是啊，记得今天是什么日子？ 怎能忘记？13年前的今天，正是我俩奉子成亲之日。 既然记得，老爷便为这大喜之日笑上一笑啊！来，笑一笑，笑一笑啊！老爷。 夫人。 公子三月为夫。 哎呀，我儿一路劳累，受了许多，好叫为娘心痛。哎呀，儿啊，快进房去吧。 哎。母亲。 儿啊，此去未有不到10天，怎么就回来了？可曾捕得乌鸡兔啊？ 爹爹，回转不妥，孩儿到了沛县丽江村。 那不是老爷的家乡吗？ 怎么走得那么远呢？ 在那井台边上，有一妇人风雪担水，十分可怜。 担水种地本是男人的事情，她丈夫到哪里去了？她有儿子吗？ 丈夫从军不回音，孩子送到滨州城，已经整整16年了。 真是岂有此理！不知这附近妇人的丈夫姓甚名谁？ 她丈夫姓 刘。刘什么？ 孩儿不敢说。 啊，你傅双牙最恨那种忘恩负义之徒，定要查明他的底细，即便是个当官的，也要严惩不贷。老爷，你说呢？ 哦，严惩不贷，严惩不贷。 哎，儿啊，你大胆讲。 她丈夫叫刘志远。 好，刘志远。 与傅帅同名同姓。 哦，哦，对对对对，这世上同名同姓的人多得很呐，老爷。 夫人，我儿腹中饥了，你先去备些点心来。 啊，老爷说得有理。儿啊，为娘为你去备些点心，你与傅帅细细道来。 哦。儿啊，那妇人还说些什么？ 她说16年前，磨坊产下一子，被兄嫂抛进鱼塘。 那孩儿死了没有？ 被一位大哥救起，千里迢迢送往滨州，那孩儿怎样？取名小吉郎。 小吉郎？ 小吉郎？ 要去了。 可怜那妇人，身担水，也挨饿，思念娇儿，盼望丈夫。 那妇人可曾改嫁？ 未曾改嫁。 没有嫁。 哎呦！ 别忘原意。却也是三十而立，可是我真的娘亲，你为什么要瞒我？为什么要骗我？这个无耻可恨本领，你们的良心在哪里？你们的良心在哪里？ 放开！ 老爷。要去小王听令。你们速去捉拿张丑、李洪兴，要大营听发落。 是。 子渊回来了，子渊回来了。门上为何贴锁告啊？哦，房间有灯，莫非三娘被锁在磨坊？ 妈妈在哪里？好。 有人敲门，定是兄长又来催逼于我。三娘还在磨墨，一天三顿，不粮不食。 三娘果真被锁在磨坊。李洪兴啊，李洪兴，你们竟将同胞骨肉当作囚犯，人心可猜。三娘，三娘。 你是谁？ 我是子渊，救你来了。 子渊，你真的是子渊？ 我真的是子渊，真的救你来了。 刘郎，真是刘郎救我来了。 三娘。 既是刘郎，为何白天不来半夜来？ 见其性情，万不反常。 记得15年前，我俩在何处分别？ 会为必须。 岂有书信也不可成 谁？为三月冲阳，只为三月不能过。 锁了整整了，我们进屋去吧。 好。 哎呀，这里没有茶叶呀。 哦，我怕菊花打湿， 委屈你了。 不，怎么，你坐了整整16年，今天让我也来坐上一坐，尝尝这木头的 刘郎，16年来，我日思夜盼等你消息，怎么也不来一封书信呢？ 我也曾派人捎信，可你那恶兄嫂说你早已改嫁他乡，言重难招。 是他们苦苦相逼，要我改嫁，说你忘恩负义，早已抛妻再娶。我不信，知否莫知亲。当初临别之时，你曾说过，山高路远，永不相抛。我深知刘郎，你是个一诺千金的男子汉大丈夫，因此我苦守磨房16年，等你归来。 我不是怨妻。 你不要这样说。夫君送马生涯出生入死，你受的苦遭的难，愿生为妻百倍。 我对不起三爷。 啊，不，不。你既到心后，即刻启程，雪夜赶来接我。这一片真情，怎不叫为妻感激涕零？啊，刘郎，我们走，带着我们的儿子瑶姬，离开这磨房，离开这心酸之地。 三娘。 刘郎，你好像有话要说。 13年前我